자, 여러분 안녕하세요. 욱TV의 욱입니다. 벌써 탭골 5일차 됐습니다. 와우! 박수! 자, 5일 동안 제 못하는 탭볼 실력 봐주셔서 굉장히 감사드리고, 여러분들 피드백 중에 머리로 해달라고 하신 분이 계시는데 이거 머리로 안 돼요. 한번 보여드릴게요. 예, 안 되죠? 안 돼요. 예, 그래서 머리는 좀 쉽지 않고요. 예, 바로 5일차니까 5개 시작해 보도록 하겠습니다. 좋습니다. 하나, 둘, 셋, 넷, 다섯. 맨! 자, 이제 어때요? 조금 하는 것 같죠? 예, 이거 생각보다 어려워요, 여러분들. 예, 자, 이제 왼손 갑니다. 하나, 둘, 셋, 다시. 하나, 둘, 셋, 넷, 다섯. 예, 다섯 개 했어요. 예. 오, 제대로 맞을 뻔했네. 자, 그 다음, 오른손. 하나, 둘, 셋. 또 맞을 뻔했어요. 다시. 하나, 다시. 이게 오른손이 생각보다 왼손보다 더 어려워요. 하나, 둘, 셋. 이거 되게 위험하네. 다시. 하나, 둘, 셋, 넷, 다섯. 오케이. 자, 여기. 자, 5일차에 제가 느낀 거는 조금 늘었어요. 아주 조금. 예. 대신에 여러분들이 좋아요와 댓글 그리고 구독까지 마지막 알람 설정까지 해주시면 제가 실력이 조금 더 상승하지 않을까 싶습니다. 감사드립니다. 바이바이.